সাব, ও সাব। ইটা কিতা, ইটা কিতা, কিতা আরম্ভ করছো? তোর যে সারা ঘর ছিতরাইয়া ছাতরাইয়া, ইটা কিতা কররে? আমি গাড়ি চালাইয়ার। চিন্তা করতে নি, গাড়ি চালাইছ, উঠ, উঠ, উঠ। যেমনে আবার মানুষ না নি, গাড়ি চালা। আমি কিতা কই, গাড়ি লাগে না নি, গাড়ি লাগে না, কুনু ঘরর মাঝে গাড়ি চালাইবার জাগা নি, হ্যাঁ? কিতা দেখেন, সুয়াং কতরা, সুয়াং, পড়াশোনার নামে নাম নাই, খানো তো, ইয়া দে, হুইলাই নি। ও তো, ইটা আমি আইলে বলতো না, আমি কিতা করিস না? কিতা হইছে, কিতা হইছে? তো চিল্লাই নাই। কিতা হইছে? ও যে স্যার। কিতা হইছে? কান্দে কেনে বাবা তুই? আমি তো গেলে তুই মারছো তারে? মারছি, কিতা করতাম, তারপরে দেখি দুয়ার ওখান লাগা, দুয়ার লাগা, নাম চিন্তা হতরাই নি, ঘরর মাঝে খেলি খেলাইবার জাগা নি, ও খেলি গেছে তো একটু কিতা হইছে? তুমি এর লাগি মারতা নি তারে? আমারে বারে যাইতে দেয় না, ঘরো গেলতে দেয় না, আমি মরি যাইমু। ইতা কইন না, ইতা কইন না, ইতা কইন না, ইতা খারাপ। তুমি আর সবসময় লগে লাগালাগি করো। একটু তো ঘরো বইয়া শান্ত পারে। তুই বেটি মাতিস না, হকলতা খালি হায় দিয়া দিয়া চিন্তা হতরাই নি, 14-15 বছর অইয়া আছে, ফুয়ার বয়স, দাড়ি মুছ গজাইয়া আছে। ইগে পড়াশোনা করতো, কিন্তু ইগুর বয়স আর নি না যার। চিন্তা করতাম, ও তো কসাই, সারা ঘর জানিয়া শুনিয়া একেবারে অবস্থা রাখছে না। কুনু ঘরর মাঝে তার গাড়ি চালাইবার জাগা নি, আর খেলি খেলাইবার জাগা নি। হাগাম খানোর। এরে, হিসাবে মাতিও। আমরার একমাত্র ফুয়া, ইগে যদি বাঙ্গি গেলা, কিতা অইযিবো এমন? আমরার অত সয় সম্পত্তি ইতা খাইতো কে? তুই তোর যা ইচ্ছা তা করতে বাবা। আর পড়ার সময় গেছে না, এখনো বহুত বয়স রইছে হে, পড়তে পারবো। এই আমার ভাইরে বালা, আমার ভাইরে বালা, ও তাই না সব অইছে, ইতা সম্পত্তি কে খাইতো? আমি খাইমু, আমি এখন যাই আর কি হতে দে, আমি গিয়া খেলমু। আমার পড়াশোনা ইতা ভালা লাগে না, আমি খালি খেলতাম। চিন্তা করছো নি? পড়াশোনা ভালা লাগে না। সাঙ্গো উঠি যাও, সাঙ্গো, বড় করি সাঙ্গ এখান বানাই আর গুয়াটে নতুন নতুন লিয়া নতুন খালি দুমা দেও, দুমা দেও, চিন্তা কররায় নি। যা রে বাবা, খেল দিয়া যা। আমি খেলাছি, আমারে ডাকিও না, না করছি। একটু খেলিয়া আও। যাও, যাও। চিন্তা কররায় নি, ও যে উঠে যে এখন ফাটাই দিয়ে, হানু গেছি, হুবাই গেছে, হিসাব আছে, উপায় আছে, উপায় আছে, কোনো উপায় যায়, কোনো উপায় যায়। অনো, অনো। জ্বালাইয়া জ্বালি, আমরা হতরাই। কিতা কইতে ফটাফট কও, আমার বাড়িতে বহুত কাম। ও তোমার কামে এখন উতাল দিলাইছে, উতাল দিলাইছে। আচ্ছা, ও যে ফুয়া ইগুর বয়স কমে নি না বাড়ের, ও যে ইগুর পড়াশোনার দিন আর নি না যায়। ও যে হাত দিয়া, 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 ও চিন্তা করো, এখন আমি তারে গুদাম দেওয়াত লাগি। ও ঘর ওখানোর অবস্থা কিতা করছে, সারা সানিয়া মাখিয়া ফালাইয়া থইয়া গেছে গি, এখন খানো খেড়ে গেছে, খান বাড়ি গেছে, খানো গেছে, আমি খানো তুকাইতাম, কও যাই। তোমার খেয়ালের মাঝে কিতা কথা, ইগু পড়াই যায় না নি? খালি পড়া পড়া করতে যায়, আমি কিতা হেরে পড়াইয়ার না নি? ও পড়াইতে পড়াইতে একেবারে উল্টাই নিতরায়। ও, আমার পড়া তুমি যখন অর না, তো তুমি তোমার বালা এক মাস্টার দেখিয়া রাখো। মাস্টার, মাস্টার কিতা আগে কম রাখলাম, এই তিন চাইর দিন রাখলাম, তারপর তো নাই, বাদ দিয়া যাই কি মাস্টার তো হল। একটা জুইতর মাস্টার রাখছো নি, জুইতর যদি মাস্টার রাখতায়, তে তো ঠিকও পড়াইতে পারলো নে। ও, এখন পোলাপানরে সুন্দর করি পড়ানি লাগে। সুন্দর করি পড়াইলে আর কিলা সুন্দর করি পড়াইতাম? ও, এখন যাই আর, এখন বাড়িতে যাই, যত সময় মাস্টার পাইছি না, বাড়িতে যাই হামাইতাম না। যাও, যাও। পুরা ঠিক করা লাগবো। যাও, দেখি কোন মাস্টার রাখো। চিন্তা হতরায় নি। আচ্ছা, আমি I, I, master বার করমু, তুকাইয়া, তুকাইয়া বার করমু। মাস্টার কম রাখলাম নি, কও। এক হাপ্তা, দুই হাপ্তার উপরে ঠিক অইন না, তার গাদ্দামের যন্ত্রণায়। আচ্ছা, আমি আইয়ার, আইয়ার মাস্টার, I তুকাইয়া বার করা লাগবো, বার করা লাগবো। এটা কি কুরকুরে উরকুরে খাইয়া ফালাইবা নি? ধরিবা নাই। যে গেছে। চিন্তা করো চাই, ই আন্দাজো রইদও উঠিছে, এখন কুনবায় গিয়া তুকাইতাম। হ্যাঁ? কে, কে, কে? এই, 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 সবাই আসাই, সবাই আসাই। গাদ্দা, গাদ্দা, চিন্তা করছে, দেখো, সবাই আসাই। এই, এই, তুই ইনো কিতা করস? হ্যাঁ? না, না, খাইয়া ফালাই না নি বুঝতা, আমি ওটা খাই। চিন্তা কররায় নি, ছি, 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 ছি। ওটা ফালা, ওটা ফালা, মানে কিতা কইবা, মানে কিতা কইবা, চিন্তা কররায় নি, আমার একটা ইজ্জত আছে না নি গাঁওতে এসো, হ্যাঁ? আর গেলে যাই তুরা। আমি কিতা কইয়া, হে কিতা করে? এ, তুমি আমার টেকা দেও নি, আমি ও তো তুবাইয়া খাই, বুড়ুতায় খাইয়া ফালাইছো নি, ও তো আমি তুবাইয়া খাই। পয়সা দেই নি, পয়সা দিয়া কিতা করতাম? তুমি নিয়া ফালাই দিবা, এতর লাগি তো তোমারে পয়সা দেই না, চিন্তা কররায় নি, মানে যদি হুনইন, তে আমার ইজ্জত আর রইবো নি সাইডা না আর, হ্যাঁ? তে আমি কিতা করতাম? তে আমি করতে ওটা খাই, আই খাই আর। তুতা করিস না, তুতা করিস না, বাড়ি যা, বাড়ি যা, চিন্তা কররায় নি, আমি মাস্টার এগু আনা যাইলে, মাস্টার মিলে যা, আইজের বাদে বাড়ি যা, বাড়ি যাও, বাড়ি যাও। ও না, আরে প্যাকেটে কোথায় আছে, সেন্টার ফ্রেশ রইছে। তুতা করিস না, আমার বাড়ি আবার ফেসা করিস, চিন্তা কররায় নি। চিন্তা করতরা নি? মানে হুনইন তো কিতা কইবা, চিন্তা করতরা নি? ওলা বাটর মাস্টার এগু তুকাই দেখে তোমার বাড়ি গিয়া সুজা করতে পারবে, সুজা করতে পারবে। কেমন পড়া নিছে? পড়া নি? আল্লাহর হুকুম ভালা চলে। গতবার থাকি ইবার ছাত্র বাড়াইছি, বুঝছো নি? আর দুই তিনটা ব্যাচ রাখিয়া এমন পাগল সাজিছি আর কিতা করবো, বাপ রে বাপ, না ভাই। ভালা, কিতা লাগি আইছো দোকানো? উদ্দেশ্য করি আইছলাম তোমার কাছে রড সিমেন্টর তো দরকার পড়ে তো পারে, আমার একটা রুম তোলার কথা। আচ্ছা। তো দামও বাড়ছে নি রড সিমেন্টর? তা বাড়ছিল, কমছে কিছু। কমি গেছে নি? হ্যাঁ, কমছে। মাশাআল্লাহ, আমার তো ভাগ্য ভালা, বুঝছো নি? 5 কুইন্টাল রড আর 12 বস্তা সিমেন্ট। আচ্ছা। ইগু হিসাব করি দেখছি আমার মনে হয় কাইল থাকি কাম করাইতাম পারমু। আচ্ছা। তো চিন্তা করলাম একটা জিনিস, গ্রামর মানুষর লাগি কিছু একটা করিয়া যাই। অউ একটা আমি ছোট একটা প্রাইভেট স্কুল আর, বুঝছো নি? এক রুম দিয়া আবার স্টার্ট করি, দেখি যদি মানুষ অগ্রসর হয়, তাইলে আমার স্কুলে যদি ছাত্র সংখ্যা বাড়ে, তে ভবিষ্যতে বড় করার চিন্তাধারা করমু। আপাতত এক রুম দিয়া আরম্ভ করি না কিতা? মাল তো অ্যাভেলেবল আছে, বুঝছো নি? তুমি ফোন করিও, সকালে বালা পাঠাইয়া দিলাইমু গাড়ি দিয়া। তোমার কাছে মাল তো অ্যাভেলেবল আছে, দেখিও তোমার কাছে আওয়া, বুঝছো নি? ইটা কত দোকান ফালাইয়া আইছি। আচ্ছা, যাই হোক, শান্তি পাইলাম মনের মাঝে। মালটা তুমি রেডি করিয়া আমার কালকে 10টার মধ্যে পাঠাইয়া দিলে, বুঝছো নি? আর অসুবিধা হলে আমারে ফোন করে আমি গাড়িটা পাঠাইয়া দিলাই। তাইলে আমি যাই। তো মাল কলা ফাঁকা রইল না, বুঝছো নি? আপনি কিন্তু মিস করবা না, মিস করলে আমি শরম পাই মানুষের কাছে। আচ্ছা, ঠিক আছে, আই, বুঝছো নি? আসসালামু আলাইকুম। চিন্তা করছেন? আজ মাস্টার একটু মিলাইয়া যাওয়া লাগবো। আসসালামু আলাইকুম কাকু ভাই। ওয়ালাইকুম আসসালাম। আপনারে পাইছি, বেশ ভালা অইছে। মা তো ইয়া। কিতা অইছে, অত উড়াতাড়া লাগাই যায়? অইছে এখান আর কইও না। আর ই আন্দাজো রইদ উঠছে, মাথা উঠা গরম অই গেছে, বুঝছো না নি? আমারে রে, ও আমার ফুয়াগুরে পড়ানির লাগি, বুঝছো নি, একজন মাস্টরর দরকার। বড় বেড়াছেড়ার মাঝে আছি, আর ইগু লইয়া বড় জ্বালাত আছি। আমি পারিয়ার না লাইন ফাঁকা করতাম, বাক্কা কদিন থাকি টুকাটুকি করিয়ার। এক কাম করইন না, আমারে কষ্ট মষ্ট করি ডেইলি থুড়া ফুরসত দেউক্কা, আমার ফুয়াগুতারে পড়াইতা আর কি। আর ইতা মাতইন না নি ঠাকু ভাই, আপনারা কইতরা ফুরসত পাইতরা না, পড়াইবার লাগি মাস্টর পাইতরা না তো কইয়ার। আমি মরছি গিয়া দেশ আর সমাজ লইয়া, বুঝছইন না নি? মনে মনে একটা এস্টিমেট লইলাম, আগামী কাইল আল্লাহর হুকুমে ইয়া দিতাম, একটা প্রাইভেট স্কুল খোলার চিন্তাধারা নিছিলাম। আপনার তো কোনো সময়টাও পাইলাম না। আচ্ছা, প্রাইভেট স্কুল খুলতা পারলা, হতা সমস্যা নাই, আমার কাছ থাকি টেকা 5000 নিবা, ইতার লাগি না। মেইন মাত অইছে আমার ফুয়াগুতারে থুড়া পড়াইন না। তো দুইটা দিন তো না কেনে, আমি যদি এখন তো পারি না রে বা ঠাকু ভাই, তাইলে আমি আরো জন মাস্টর টুকাইয়া আমি আপনার সাহায্য করার চেষ্টা করবো, কিন্তু আমি 2 দিন খুব ব্যস্ত, পানি খাইবার সময় পাইয়ার না। ই সময় আছে নি আতো কও চাই, ই 2 দিন বাদে পরীক্ষা আরম্ভ অই যায়, আর আমার আতো সময় নাই। এক কাম করউক্কা, আপনে না পারলে এক কাম করউক্কা, কুনু মানুষ এখন মিলাইয়া দেউক্কা, বালা মাস্টর চাইয়া, আছইন নি আপনার আতো? তাইলে এক কাম করো, অউ রাস্তা সুজা যাইবায়, গিয়া তোর বাউয়ে গিয়া টার্নিং লইয়া ডাইনর যে পয়লা বাড়ি পাইবায়, অউ বাড়িত একজন মাস্টর, তার নাম অইলো বলাই। ই বলাই নাম যদি কইলাও, এক নামে ই গাঁওর সারা মানষে চিনে। আর অউ মাস্টরও আপনার লাগি মোটামুটি সেরা অইযিবো আমার মনে অয়। একটু চেষ্টা করি দেখিলাও। আচ্ছা, বেশ বালা। ওদি গিয়া, ডাইনে গিয়া, পয়লাকুর বাড়ি। ও, পয়লাকুর বাড়ি। বলাই নি? বলাই মাস্টর। বলাই মাস্টর, আচ্ছা, আচ্ছা, বেশ উপকার করলা আমার, বুঝছইন নি? আচ্ছা, যাই আমি। উপকার করলা, উপকার করলা, আপনি ওখানে যাইতা। ওই ঠাকু ভাই, দোয়া করবা, ওলা হাতে সব মানুষ উপকার করতাম পারে। আচ্ছা, আচ্ছা, ঠিক আছে। মাথা গরম, যাই আর কি। দিছি জাগা লইয়া ঠাকু ভাইরে। ও তার আলু ফুয়াগুরে আমি কে পড়াইতাম নি? আমার একটা ওয়েট আছে না সমাজর মাঝে। ও জাগা মতো দিছি, ও যাইয়া যেলা ছাত্র, ওলা পাইবা মাস্টর। যাও রে চান। তুই বেটা 28 ফাইলছস, আমার ঠগিয়া দেখিস কিন্তু নানি, এখন যদি যায় না নানি, তে কিন্তু বের অইবো। আমি ঠগিয়া নিমু 28 টাকা। ঠগিয়া নি, দেখবে বেটা কিলা দেই এখন আমি। আমার বাবুয়াত লাগাইছি না তো, আমার বাবুয়াতর খেলা দেখাইমু এখন। মনে করো ওগু ফরছে। যেমনে মাল মানে বক্সিং টেবিল আনি ফাটাইলে, তুই তো গিয়া টাইমে গিয়া আমি দেখি খেঁচি দিমু কিন্তু। এগু তো মুখর ধারে আটলা মনে করো ফরছে। কিতা কস, হুনি না, জুরে জুরে কইস বেটা, কানে কম হুনস তুই। তুই বেটা খালু, মতলব খান বড় বেশ হুনস তুই। আমি রেট ফালাই দিছি আগে। মার, বেটা ঠগাত থাকস খালি। আস্তে মারলাম, দূরে অই গেল কি? কিতা লাত মারবে আমারে, নাক ফাটাই দিবো, কিতা কইছস? আস্তে মারলাম, দূরে অই গেল। ও যা। তোমার নাম বলাই না নি? তুমি কিতা করতায়, আমার নাম বলাই অইলে? না, তোমারে তুকাইয়ার আমি পাইলাম পথে ঘাটে। কিতা আমারে মারতায় তুমি? বাপর ঘর অইলে জিগাই দে, বাপর ঘর অইলে। ইটা বেটা, ইগে কানে হুনে না নি? ইগে কানে কম হুনে। ও বেটা, তুমারে তুকাইয়ার রে বাবা, আমি মানরে জিকাইছি, মানে কইছইন, "অনো তুমি ক্যারাম বোর্ড খেলতায়, অউ আইছি।" আমি এমানর এমান নায়, খোদার কসম, পিটিলিমু তোরে এখন। দুর, কালর ঘরর কালো, হুনো বা, আমি কিতা কই আর হে কিতা হুনে, ই আরেক ফরমাতর মাঝে পড়লাম নি বা। ও বেটা, তুমার লগে দরকার রে বাবা, আমি অতার লাগি তুকাই তুকাই তুমারে অনো আইয়া লাগাল পাইলাম। এ রে, আমার ফুয়া এগুরে পড়াইতে বেটা পারবে নি? সরকার, সরকার তো এখন আমরার সরকার বা। ও হুনো বা, আমি কিতা কই আর হে কিতা হুনে। ও বেটা, কইছি তুমার লগে এখান কাম আছলো, কাম। কাম? কাম আছলো। কইয়ার আমার ফুয়া এগুরে তুরা পড়াইতায় পারবায় নি? পড়াইতাম পারতাম না, ইতা কিতা কও, প্রচুর পড়াইতে পারি আমি। ও বেটা, কালর ঘরর কাল, কইছি পড়াইতে, পড়াইতে পারবে নি? ও, পড়াইতাম নি? পারমু, পারমু, আমি তো হুরুতা প্রচুর পড়াই। মাইর খাইয়া যাইন গি, কম পড়ইন, অউ সমস্যা। মাইর খাইয়া জারতো পারবো নি? মারিস না রে বাবা, আমার এগু মাত্র ফুয়া, মারলে তো আর এগু রইবো নি, শেষ করিলিবে। কইয়ার পড়াইতে একটু খিয়াল করি রে বাবা, মানষর মুখো তোর তারিফ হুনছি, মেলা তারিফ, বুঝছো নি? তারিফ? অয়। অয়, হুনবায়, তারিফ হুনবায়, আমারে এক নামে চিনইন, আমি বলাই এক নামে চিনইন। বউত বলাইন তারা আলিত উলার লাখান ডান্ডা মারি মারছি আমি। ও বেটা, তে কইয়ার এক কাম করো, আইজ বিয়াল থাকি আইও না কিতা পড়ানিত। আইজ থাকি আইতাম নি? অয়, আইজ থাকি আইও। আচ্ছা, তে খাওয়ানো লাগবো বালা, খানি না অইলে আমার খাইবে বেটা, খাইবে, ইতার লাগি রইবো নি, ইতার লাগি রইবো নি। আচ্ছা, তে যাইয়ার গি তে চাচা এখন। আচ্ছা, যাউক্কা। আচ্ছা, তে আইও, তুমি মিস করিও না। হে? কইয়ার মিস করিও না, আইও। ও, আইতাম, আইমু, আইমু, আমি বিয়ালে আইমু। আচ্ছা, তে যাইয়ার গিয়া। আচ্ছা। ওয়ালাইকুম আসসালাম। ওই, খান বাজারো গেলে কি বুঝবাইলাম না রে বাবা। আচ্ছা, আইও তুমি, আমি যাইয়ার গিয়া। যাও, আল্লাহ, আল্লাহ। দেখছো তুই বেটা চাকরি পাইলে, আমরা তুমরা খালি ইতা খেলাত থাকো, আমি যাইয়ার গিয়া চাকরি পাইছি বিয়ালে। চাকরি পাই বাড়াইছি। ওই, তুমি খেলো। বাড়িত আছইন নি? কেউ আছইন নি ভাইয়া? কেউ নাই নি? জি? কে বা তুমি? অখন ভিক্ষুক নাই, অখন যাও। আমার অখন কাম আছে। পরে আইও। ঠিক লাগছে তো, ঠুটো দেখে লাল তুমার। দূর বেটা কালুয়া, যা বাড়িত বারইয়া, পরে আইস। ও তো যাইও না, হুনো, কিতা? ও যে দলা দাড়ি চুকা টুপি পিন্দি অখন পাঞ্জাবি লাগাইয়া আছইন, তুমার আব্বারে একটু ডাক দেও রে গো। দূর বেটা, কিতা খালি উল্টা পাল্টা মাতস? তাইন আমার হাজবেন্ড, আব্বা নায়। হাফ প্যান্ট, তাইন তো হাফ প্যান্ট পিন্দইন দেখি, তাইন তো তখন পিন্দইন না নি। ই এক কালে লাগাল পাইলো দেখি আমারে, ই কালে কই থাকি আইলো? কিতা কও গো, বুঝি না, জুরে কও। কইয়ার তুমার আব্বা ঘরো নাই নি? দূর বেটা কালুয়া, থুড়া দম ল, ওটা বক দিয়া, আমি ডাকিয়া আনিয়ার। যা। এরে, হুনরায় নি? ইয়া, ইটা কানো গেল? ইটা কিতা? গাড়ি। আইছো নি বেটা? সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। কইয়া, তে আইছো বেটা, ভালা করছো। কইয়া, আমার ফুয়া ওগুরে ফাটাইয়া দেই। পড়ানিত লাগি যাও না কিতা? কুয়াত সে বললো? দূর, কালর ঘরর কাল। ওই আমি তো ফাউরি লিছি, কিন্তু কানেও কম হুনে। কইয়া, যেগুরে পড়ানিত আইছো, ওগুরে ফাটাইয়া দিলাই আর কি, পড়ানিত লাগি যাও না কিতা? ও, আনিলা পড়াই দিবি। তে বও বেটা, বুঝছো নি, আমি তারে ফাটাইয়া দিয়ার, আর একটু খেয়াল করি পড়াইও রে বাবা, বুঝছো নি? ওলা শয়তান, ওলা সই সই করে আর কি, মাতিয়া লাভ নাই, পড়াশোনাত একেবারে মন নাই, আমি কথার লাগি তুমারে আনছি, বুঝছো নি? তুমি একটু খেয়াল করি পড়াও রে বাবা, আর পয়সা উয়সা লাগি তা চিন্তা করিও না বেটা, খানিও পাইবায়। পেট পেটা খানি পাইবা, চিন্তা করিও না, আগে পড়াইলাও কত সময় বাদে আমি তুমার চাচিরে কইমু, বালা মন্দ গুন্তা দিতা তুমারে, বুঝছো নি? জি না, কইয়ার যে আইছি যখন, তে কতলে পড়াই যাই। আর যে, ও, আপনার বড় বুড়িয়ে পড়তো না নি? আমার বড় বুড়ি কানো পাইলে বেটা? হ্যাঁ? ওই আর বুড়ি কানো পাইলে, আমার এক ফুয়ার চাও। ও যে দরজার মুঠির না আইয়া ওই মাতিলা, এখন খসরা আড়ি। দূর বেদিশা, বেদিশা, ই তোর চাচি বেটা, ই তোর চাচি। খাসি? না, তাইন তো খালি আতে, খাসি উসি আনো না রে বাবা, কথা বলে। দূর বেদিশা, বেদিশা, খাসি না রে, খাসি না, চাচি, তোর চাচি। ও, কইনা বেটি চাচি নি? কইনা বেটি আর চাচি অইনি। আচ্ছা, বও, হুন, হুন। কইয়ার বউ, আমার জজুরে আনি রাখিয়া। কিতা কইছো? এ ফরমাত মাঝে ফরকার নি কিতা পড়াইবে রে বাবা, তুই জানোস। কইয়ার বউ, বউ, আমার জজুরে আনি, আনলে বইয়া পড়াইবা, একটু খেয়াল করি পড়াইও। ওই বউ, বউ, ওই সারা পড়াইবো, সারা পড়াইবো। আচ্ছা, তে তুমি বউ, আমি যাই। আচ্ছা, যাও। তুই ভাই, তুই ওখানে। ইটা, ইটা হাগুলি খালি হবে। বেশিও না, খানে বুলে, বেটায় খানে বুলে। আমি পারতাম না। ও বেটা, ইটা, ইটা, এই রে, ও বেটা, ও বেটা। এই রে। কিতা রে বাবা? কিতা করলে উঠাইলাম না? ইটা কিতা করলে? আরো নি? ও বাবা, কিতা অইছে রে বাবা? আরো কোন ভিতরে দিও, সব আছে, যাও, সব ঠিক অইবো। আরে বিপদ, দম লও রে বাবা, থুড়া, থুড়া দম লও, থুড়া দম। দম লইতাম। কিতা অইছে? কিতার লাগি আন্দাজি বেটা মাইর আরম্ভ করলে? কিতা অইছে? ও, কিতার লাগি মারছি নি? কই আপনে বয়স্ক মানুষ, একলা হেরান অইবা, অউ সাথ দিলাম আর সামান্য মারছি, বেশি মারছি না। আর কেউ থাকলে লই যাও, একবারে মারি দিমু। ও বেদিশা, বেদিশা, আমি অখান কইছি নি, আমি কিতা কইলাম, আর তুই কিতা কইলে? ও যে বালা অইলো, আমার ফুয়াগুরে পয়লা আইতে যে মারিয়া একেবারে শেষ করি লাগাই দিছি। তোরে বেটা আনলাম পড়াইতে করি, তুই অখন যে বেটা ছড়ানি আরম্ভ করলে, ইবার জানে আয়াতে রইব নি বসাই। ও আচ্ছা, ঠিক আছে। আমি আর মনে শয়তান ভাবিয়া ওগুলো কিছু মারি, আর আমি শয়তান তো, সামান্য মারছি। শয়তান তো আছে বেটা, শয়তান ঠিক আছে। এর লাগি যে হইলা দিন একদম যে বাটে আরম্ভ করলে দুরুম দুরুম খালি। এ রে, কইয়া দে, আই যাও, কিন্তু বাবা, আইজ আর পড়াইবার কাম নাই। কাইল পড়াইবার, কাইল পড়াইবার। আইজ আরো মারতাম নি তারে। দূর, দূর, ও বেটা, কইয়া আই যাও কি? আই যাও কি রে বাবা, কাইল পড়াইবার, কাইল, আইজ আর বাদ দেও। ও, আইজকু আর পড়াই লাভ নাই, আইজকু আর যাই কি, যাও কোনো। ও, তাহলে যাও। ও, আইজ আর বুঝ করি লিছো, যাও কি? বাদ তো খাওয়াই যাও, ওই যে আইজকু। কাইল খাইবায়, কাইল। আর কথা হইলো তানি? যা। সালাম আলাইকুম। যা, যা। কাইল আইও। আরো নি? কাইল আইও, কাইল। ও, কাইল, কাইল। কাইল। এই উঠ, উঠ, আদাম। চিন্তা করতে নি। কোনো পড়া গো, পড়া গো। বেটা গেছে কি? আল্লাহ, ই হাল লইয়া আরো বিপদ তো দেখিয়া। আমি আল্লাহ তার বেটারে আমার ফুয়াগু পড়াইতো, পড়াইয়া মানুষ করতে, পয়লা দিনে গেছে দুরুম দুরুম শিরা ফুটা আরম্ভ করলো। চিন্তা করতে ইলা যদি অবস্থা করে, ইগুলা আর কোনো আস্থা। কিতা করতাম না, দেখি লাগে আরো দুই একদিন আও, দুই একদিন আও। কইতে পারতে না, আইজ পয়লা দিন কিবা খালিয়া তো না বুঝিয়া মারি দিছে, ইবা আবার ঘর আমারে সাথ দের বুলে, আমারে মারি সাথ দের, চিন্তা করতে আমি। ইবা অত চিল্লা চিল্লি কিতা? হে, তার কিতা অইলো? কিতা অইছে? কিতা অইছে তার? তো আব্বায় আর খালি অবস্থানে তো এলো না। পিঠির হাড্ডি গুলি ভাঙলি তো মনে হয়। এ, আমি তুমারে কইছিলাম বালা মাস্টার এগু রাখতায়। কিতা আউয়া দাউয়া হালুয়া মাস্টার এগু রাখছো? ও কইলে বউ বুঝে। আমার ফুয়াগুরে মারিয়া কিতা অবস্থা করছে, হায় রে। খালু অইলে কিতা অইলো? না, পড়াশুনা আছে, ইগুর ভিতর পড়া পড়ায়। আর আইজ পয়লা দিন না বুঝিয়া মারি দিছে। আমারে কর কিতা জানো নি? আমারে কইছে, কয়, আমি বুলে বুড়া মানুষ, আমি পারিয়ার না একলা শাসন করতাম। ও আমারে সাথ দিছে বুলে না বুঝিয়া মারছে। দেখি না, কাইল করবো, আরো দুই তিন দিন আউক না, আইলে এমনে বুঝা যাইবো, বুঝিয়া কুনু মারবো নি, কও চাই। তুমার কাছে হকলেউ বালা, তুমি যা খুশি তা করো। আরেকদিন যদি আমার ফুয়ারে ওলা মারবো তে দেখবায়। আয় রে, আয় রে, আয় রে। ও ভাই। আস্তে আস্তে। বেটা, ঘর না বুঝিয়া মারি দিছে, আইজ কিতা করবায়? ওই, ওই, কিতা করবায়? দেখবায় নি, কিতা করছে মারিয়া ফুয়া। বন্ধ করিস না, তুই যা, আমি দেখছি না, আমি কেমন মারছে উঠছে না, না মারলো কেন? চিন্তা করতে নি। হাছা হাছা যদি মারি দিছে নাকি? পাক্কা মারছে, হাছাউ মারছে। আমার উপরেও তো করছে দুই তিনটা গলাত লাগিয়া। আর ইগু খাল গিয়া গিয়ে গিয়ে দিন দুনিয়া ভাই আল্লাহ মাবুদ, চোখ বুজিয়া খালি খিলাইছে। দুখ পাইতেও পারে। ওই তুমি কিতা করবা, বিয়ালে ডাক্তার দেখানি লাগবো, নিজর ভুল। ওই, কিতা করবা, কিতা করবা, বালা মাস্টরও এগু মিলে না, মিলে না, চাইলে শুননে, হ্যাঁ, মানে তো কইলা এগু বালা মাস্টর, দেখা যাক কিতা হয়। এদান। রানী বা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বড় দৌড়ো তো ভাই। কানো নাই, ফলানি যাইতাম। আর আমি কয় দৌড়াইয়া কানো যাইতায়? ওই ফলানি যাইতাম। আচ্ছা, ঠিক আছে। ও খাইল গেছলায় নি? নাই পয়লা যারায়। খাইল গেছলায় নাই পয়লা যারায়। ও খাইল গেছি, খাইল গেছি, গেছি, গেছি। আচ্ছা, ঠিক আছে। বালা করি পড়াইও, বুঝছো না নি? বেটায় বড় কষ্ট করি তুমার বাড়িত আইয়া তুমারে নিছে পড়ানির লাগিয়া। যদি বালা করি পড়াও না, তে তুমার বালা পাইতো নায়। হালা কুন হালায় কইতো আমারে, অত বড় সাহস কিগু? আহা, বালা রে বা, বালা। ঠাকু ভাই, মানুষও বালা, মন খুব খোলা, পয়সা বেজান দিবা, খালি মন দিয়া পড়াইও তারে। বুঝছি না। ওবা বলাই, একটু মনোযোগ সহকারে যদি বাচ্চাটারে পড়াও, তে ঠাকু ভাই যে মনর মানুষ, তাইন তার টেকা পয়সা তুমার বেশ করি দিবা, বুঝছো নি কিতা কইছি? ওই, ওই, পড়াই, পড়াই, খালকু রে বাবা, ই জাতর দেবা দিছি আর, অইলে সামান্য আর ইটা দিছি, কিন্তু সামান্য জারতে পারতে বেহুশ অই যায় ফুয়াইগু। ইগু তো নাই কম, জিগরও কম, পুরা আমার খালি ইট উঠতে পারি, ইট খালি উঠতেও, আর ও কয়টা মারতে পারি, ও বেহুশ অই গেছে। বুড়া বেটা আগলে তারা মনে দেখতে পড়ি গেছে। ইটা বেটা রাগ করছে না, বুঝে, বুঝে, আমি মাস্টার বালা, এর বুঝে রে বেটা। ইয়াল্লা, ইয়াল্লা। বলাই তুমি ইটা কিতা কইলায়? তুমি যদি বেটারে ফুয়ারে ইলা মারো, তে বেটায় তুমারে কিতা বালা পাইবো নি কওছা? ইটা তুমি কামটা তো বালা করছো না রে বা। সুন্দর করি যদি ইগুরে আতো ধরি যদি বুঝাইয়া পড়াইতে না পারো, তে আমার নু বদনাম করিলাইবায়। বদনা, বদনা, বদনা। আছে, প্লাস্টিকর এগু আছে, বাড়িত লাগে নি? ইস রে বা, বদনা নায় রে বা, বদনা মানে আমার তুমি ক্যারেক্টার লেস করিলাইবায়। ওহো, ছাগলর লেজ, ই তো বাট্টি দেখে লাম্বা নায়। আরে ই লেজ, হি লেজ নায় রে বা, তুমি সুন্দর করি বাচ্চাটারে মন দিয়া পড়াইও, ও কথাটা কইছি, বুঝছো নি? মারা ধরাটা করিও না, কারণ এই মাস্টর হিসাবে তুমারও আমি নামটা কইয়া বেটার গেছে পরিচয় করাইয়া দিছি। আমার একটা ইজ্জত আছে না নি, ইজ্জতো যাতে আমার কুনু ক্ষতি না অয়। ইস রে বা, সালাম ভাই, ও দুঃখ পাইলাম, কলার টিপাইয়া বেইজ্জত, কিতা, কিতা বেইজ্জত করতা তুমি আমারে? বলাইয়ে বউত পুরান ধরে উলার লাগান আলি তোর ডান্ডা মারি মারছি। তুমি তো সালাম, মাতাইও না। যাওগি। হায় রে হায়, আমি কিতা কইলাম আর হে বুঝবো বা কিতা, চিন্তা করো চাই। কানর মাত কানো যে নিল। হায় রে হায়, মানুষ আর কুন দিন যে অইতো। যাই, আমার কামটা করি, আমার মাথাটা নষ্ট করি ফালাই দিছে, হায় রে বলাইয়ে। কই একটা করলো আরে। এই, কুন বেলা পড়াত বইছো? ও, তুরা আগে মাইয়ে খাওয়াইয়া দিয়া আমি পড়াত। আচ্ছা, ঠিক আছে, এখন পড়া ধরিছে। পড়া পারস তো? সারা পারি, সারা পারি। কিতা কইছো? সারা পারি। ও আচ্ছা, ভালো হইছে। তে, বসাই, আমব্রেলা বানান কর চাই। A M R E L A। কিতা? A M R E L A। এলে, এলে কিতা কও? সুন্দর করি কও। A M R E L A। ও কিতা অইছে? আমব্রেলা অইছে নি? আমব্রেলা তো। তোর বাবা আইছে নি? তাকাতা, তাকাতা, তাকাতা। Umbrella, umbrella. আমি আর বলতাম না। ও, কালকে একই যাবো। কালকে, কালকে আমি পড়া দিছি আমার মনে করি। আমি হেরান অই গেছি। মাইর খাইলে মাফ করে, আরে ভাই। তুমি কেন কইছো নি? কোন মাস্টার দিছে রে? আজ পিছে। কিতা মাস্টার দিছে রে? আজ মাস্টার। ইসলাম, আমার বাড়িত থাকতো, তে আইজ কিতা করলো না, মাস্টার না, হায় আল্লাহ। দেখো না, মারবে আমি। ডেইলি তো তোমার গায়ে হাত তুলে বেশি মারবে, ইবাদত বেদ না। খাইবো আগে যে টিম টিলে টুকু খাওয়াইছে। ওই সে উতরাইও না, উতরাইও না, মারতো না, নিতে পড়া মনে হয় বাড়ি শোনা, আমি লিখি চালাই মারতো, পড়া বাড়ি শুনি, শুনো। পড়া আমি বুঝি সারা পারি, আমি আপনি লাভ করছি না, আমি আপনি লাভ করছি, শুনলে মারে, না শুনলে মারে। আমার ভাই থাকলে আমার ভাই মারতে পারলো না। ওই যে আর উতরাইস না, উতরাইস না, বাদ দে, হুন, ইটা তোর মারে হুনাইস না, তোর মারে হুনাইস না, বাড়িত নাই, বুঝছো, তুই বাড়িত আমি কেন হুনাইতাম না? তুমি পিটাই আমার না। তুমি কই যাচ্ছ তার বেটি তো? কিতা বন্ধ কর, কিতা বন্ধ কর, রাস্তা যদি আয়, তোর মা হুনবো। আচ্ছা, ওই যে কান্দিও না, বাদ দাও, পড়াও তুমি লিখো, মন দিয়া পড়া লিখো, খাই যাইবো বেটা আবার। আমি পড়তাম না, আমি পড়তাম না। তুই পড়তে না, তোর বাপে পড়বো, তোর মায়ে পড়বো, চিন্তা করতে নাই, পড়তে না। মাস্টার তুই জানি, মাস্টার ডাকি জানি, পড়ি জানাই বলি, লেখাপড়া তুমি ঠিক মতো করো বেটা, কিতা লাগি মাস্টার তোরে। ও ঠাকু ভাই। ও বাবা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বেখানো বেটা। ও, যাইতাম তো বাজারো, বিড়ি এক বানানাত। ও, আপনারে পাইলিছি, বেশ ভালা অইছে। ইয়ে দে, মাস্টরিগু কিতা? বুঝ পাইলাম না, ইগে কানে উনে হুনে না কুনতা না, আর অউ যে আমার ফুয়াগুরে মারিয়া একেবারে চেষ্টা করি লাইছে। দুই দিন পড়াইয়া যে বাটে, যে মাইর মারছে আর কি, কিতা কইতাম, আজ 3 দিন থাকি তা ফুয়ার। ও কিতা কইলা তুমি ইতা? ওলা মাইর মারছে নি বা? ও হুনতে, আমি আরো কিতা কইয়ার নি? মাত কথা নাই, মাতে না, খালি দুম কিলানি দে। চিন্তা কর, ওলা মারইন নি মানে, কও চাই। আমি তো চাইয়ার থাকো ভাই, ওখানটা কইতাই। হ্যাঁ? আচ্ছা, ঠিক আছে, বুঝছি আমি। এগু মাস্টর নু বালা আছে লাগি, তো আপনারা খালি খুঁজাইলা বালা এগু মাস্টর লাগে, আপনার ফুয়ায় কি চঞ্চল বানান করে বেশি, এর লাগি কড়া মাস্টর দিলাম চাইয়া। ও তো বালা কয় তো নিজেও গেলাম, আটি কাটি চিন্তা করো, টাটা রোদির মাঝে গিয়া, তার বেটারে বাড়িত গিয়াও পাইছি না, অনো খানো ক্যারাম বোর্ড খেলাত আসলো, বুঝছো না নি? ক্যারাম বোর্ড খেলাত অনো গিয়া মাতিছি, মাতিয়া উতিয়া হকলতা ফাইনাল করলাম, করিয়া গেছি খালি বাড়িত, বাদর দিন গেছে, গিয়া কিতা কইতাম, ফইলা কুর, তার শুরু অইলো কি, কিল দিয়া আরম্ভ করছে। ইয়ান গাছর মাইর মারছে ফুয়া গুটে, বুঝছো না? ও ঠাকু ভাই, মানুষ এগু তো আসলে খালুয়া, বুঝছো না নি? অইলে এগু জন্মগত খালুয়া না, এগু পড়তে পড়তে এগু খাল অই গেছে গি। তে এগু মার দু যদি করে, একটু বুঝাইয়া কইও রে বা, সারা বাদে হেও পরর ফুয়া গুতা, বুঝছো না নি? ও সারা ঠিক আছে, মা কিন্তু যে আন্দাজর মাইর মারের আর কি কিতা কইতাম, ইলা যদি এক হাপ্তা মারে আর তুকাইয়া মিলতো না, ঠাকু ভাইর ফুয়া, বুঝছো নি? 2 দিন মারিয়া 3 দিন অইয়া আছে, আইজ তাপ ছাড়ের না, ই আন্দাজর মাইর মারতে বুকুর উপরে উঠিয়া চিল্লায়। ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা কিতা কইলা? এগু মাস্টর নি কুনু? এগু তারে বুঝাও রে বা, এগু বুঝাও, বুঝছো? খালুয়া মানুষ তো। আচ্ছা, বা যাইতায় নি তুমি দোকানে দি? ও, কইলাম তো আমি বাজারো যাইতাম, বিড়ি একখান আনতাম, বিড়ি ছাড়ি গেছে। তে তো ভালা অইছে, একবারে গফরে করে যাই, বুঝছো? এগু মানুষ খালুয়া মানুষ রে বা ভাই, বুঝছো নি? অইলে এগু পড়াশোনা এগু বেজান আছে, বুঝছো নি? এগু ভিতর জাল পড়া সাগর। ও, তোমার কথা তো আমি গেলাম, কইলাম তো। আর এই যে আন্দাজের মাইর, তুমি যদি পাও ওগুরে একবার থুড়া বুঝাই বাজাইয়া কইও, ওগুরে মাইর তো করতো না, কও, বুঝছো? ওই। আমার 7 গুণায় 10 গুণায় এগু মাত্র ফুয়া, আর যে আন্দাজের মাইর মারে। আচ্ছা, আমি বুঝাইয়া কইমু। ও, কইও, কইমু। কইও। কি খালুর লগে মারতে হবে? M B R E double L A, U M B। হ্যাঁ? বলো, এটা আর এটা নাই কিলে? U M B R E double L A, umbrella. পারস নি পড়া? হিকিলিছি, হিকিলিছি আমি। কিতা? হিকিলিছি কইছি, পারি। দে চাই। পড়া পারছে না তোমার কি? আমি পড়া পারছি, তো পারছি না রে। কিতা বেটা খালু মাস্টার? হেদিকে কয় পড়া পারছে? কিওর পড়া পারতো? পড়া পারে না। হেই, আমব্রেলা বানান কর চাই দেই। দেখি স্যার, বানান করছে না আমব্রেলা। পারি তো, U M B R E double L A, umbrella. ও, তো এখন পারে দেখি। ওই আয় বেটা, ওই আয়, শাবাশ, শাবাশ, শাবাশ দিদি। এটা কিতা করছো বেটা? হ্যাঁ বেটা, খালু মাস্টার। আমার ফুয়া যাইমু। যা। কান্দিস না, কান্দিস না। কান্দিস না রে বাবা, কান্দিস না। ব, অনো ব, অনো ব। আর পড়াইতো না এই মাস্টারে। আমি তোরে পড়াইমু। এ মাই, ভালা অইবো মাই। দেখছি তো, এটা বাদ দে, আর কান্দিস না। আজকে তোর বাবা ওকে পরে দেখাই। আমি আর এই মাস্টারর গেছে পড়তাম না আমি। আচ্ছা, আর পড়া লাগতো না, মাস্টাররে তো বিদায় করি দিছি। ডেইলি আমার যে মাইর মারে, তুই বাড়িতে আসলে এদিন আমার মারছে। তোর বাবা হয়েছে। বো, বো। কিতা অইছে? আইজ মাস্টার আইছিল নি? ওই মাস্টার আইছিল, আইজ আবার যে হিটা দিছে আমার ফুয়াগুরে। আমি মাস্টাররে বিদায় করি দিছি, কইছি আর আওয়া লাগতো না। ও বালা করছো, বালা করছো। আমি ও মাস্টার বেটারে লগে লইয়া আইছলাম, তাইন মাতি উঠিয়ে দিছলা, মাতি দিছলা। ও লইয়া আইছলাম, কইলাম, আইজ একেবারে বিদায় করি দিতাম, তুমি এর আগে বিদায় করি দিছো, বেশ ভালা অইছে, ভালা অইছে। বিদায় করি দিছো তাইন, আমরা যে যুক্তি করছিলাম, যুক্তি কামো লাগি গেছে, তুমি বুঝাইও রে বাবা বেটাগুরে। ওরে ভাই, বুঝাইমু। ওই, আউরি যদি ইলা আরো মানুষ হুরুতারে মারে, আমি কিবা মারছি না, সায় সম্মানর ডরে, বুঝছো না? ইলা অবস্থা রাখো, বুঝছো? হ্যাঁ, তোমার উপরে ওলা মাই মারছে। আচ্ছা, এক কাম করো, ওই দাও, চাও দুই বিড়ি দাও আমরারে, দাও। আচ্ছা, কান্দিস না রে বাবা। তুমি ভাই, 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 আমি কান্দিস না। আচ্ছা, আর এখন আর মাতিস না, আর এই তো নাই তো মাস্টার, এখন আমিও পড়ে। এসাই যখন তো তোমার মারছে নি কয়টা রে? ওই তো, দেখ না, কি হালত, কিতা আরম্ভ করছে।